ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ މެމްބަރު. މައިކު ތަންކޮޅެއް ކައިރިކޮށްލައްވާ. ޤާނޫނު ނަންބަރު 30/2015، ދިވެހިރާއްޖޭ ކުޅި ގޮތުގެ ރިޕޯޓް. މި ބިލު ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅުއްވީ ސަރުކާރު ފަރާތުން ދިއްދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުއް ލަތީފް މުޙައްމަދު. އޭނާއަށް އަޅުގަނޑު ވަރަށް ޝުކުރު ދަންނަވަން. މި ބިލް ކޮމިޓީއަށް ލިބުމާ ގުޅިގެން ކޮމިޓީން ބިލު ދިރާސާ ކުރުމުގަ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ކަމާ ގުޅޭ ހުރިހާ ބޭފުޅުންނާ ބައްދަލުކޮށް، ބިލާ ގުޅޭގޮތުން މަޝްވަރާ ކޮށްފައިވޭ. އަދި ބިލާ ގުޅޭގޮތުން އާންމުންގެ ޚިޔާލު ހުށަހެޅުމުގެ ފުރުސަތު ކޮމިޓީން ހުޅުވާލާފައިވޭ. އަދި ހަމަ އެހެންމެ 20 ފެބްރުއަރީ 2025ގަ ކޮމިޓީގެ ފަރާތުން ބިލާ ގުޅޭގޮތުން މަޝްވަރާކޮށް، މައުލޫމާތު ބަދަލުކުރުމުގެ ޕަބްލިކް ފޯރަމެއް ބާއްވާފައިވޭ. މި ފޯރަމްގަ ގައުމީ ފެންވަރުގަ ހަރަކާތްތެރިވާ ކުޅިވަރު އެސޯސިއޭޝަންތަކާ، ކުޅިވަރު ކްލަބް އަދި އެކަޑަމީގެ ފަރާތުން ބައިވެރިވެފައިވޭ. ކޮމިޓީން ބިލް ދިރާސާ ކުރުމުގަ ބިލުގެ ހުރިހާ މާއްދާއެއް ވަކިވަކިން ކިޔުމަށްފަހު، އެ މާއްދާތަކާމެދު ކޮމިޓީގެ މެމްބަރުންނާ މެދު މަޝްވަރާކޮށް، އެޓާނީ ޖެނެރަލް އޮފީހުގެ ފަރާތުން ފޮނުއްވާފައިވާ ލަފަޔަށް ރިއާޔަތް ކުރުމާ އެކު، ކޮމިޓީން ބިލު އިސްލާހު ކޮށްފައިވޭ. ބިލު ދިރާސާ ކުރުމުގެ މަސައްކަތް ކުރުމަށް ކޮމިޓީގެ ޖުމްލަ 12 ބައްދަލުވުން ބޭއްވި، އަދި އެ މަސައްކަތުގަ ކޮމިޓީގެ މެމްބަރުން ގާތްގަނޑަކަށް 15 ގަޑިއިރު ހޭދަކުރެއްވި. ކޮމިޓީން ބިލަށް ގެނެސްފައިވާ މައިގަނޑު އިސްލާހުތައް ރިޕޯޓުގެ ތިންވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާނެ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން، ދިވެހިރާއްޖޭ ގައުމީ ކުޅިވަރުގެ އޮނިގަނޑު ބިނާވެފައިވާ ފަރާތްތަކުގެ ލިސްޓަށް އިންޓަރނޭޝަނަލް، ކޮންޓިނެންޓަލް އަދި ރީޖަނަލް އެސޯސިއޭޝަންތައް އިތުރުކޮށްފައިވާނެ. އަދި ގައުމީ ކުޅިވަރު ފެޑަރޭޝަންތަކާ އެސޯސިއޭޝަންތައް އެކުލަވާލުމާ ހިންގުމާ އުސޫލާ ގުޅޭ މާއްދާއެއް އިތުރުކޮށްފައިވާނެ. މީގެ އިތުރުން ގައުމީ ކުޅިވަރު ފަންޑު ހިންގުމަށް މުސްތަގިއްލު ބޯޑެއް އެކުލެވިފައިވާ އޮތުމަކީ މުހިއްމު ކަމެއް ކަމަށް ކޮމިޓީއަށް ލިބިފައިވާ ލަފަޔާ އެއްގޮތަށް ކޮމިޓީގެ މެމްބަރުންނަށް ފެންނާތީ ގައުމީ ކުޅިވަރު ފަންޑާ ގުޅޭ ސިޔާސަތުތައް ކަނޑައަޅާ ފަންޑު ހިންގުމަށްޓަކާ ބޯޑެއް އެކުލަވާލުމަށްފަހު ކޮމިޓީން ބިލަށް އިތުރުކޮށްފައިވާނެ. މި ބިލު ދިރާސާކޮށް، ކޮމިޓީން ގެނައި ބަދަލުތަކާއެކު، ކޮމިޓީން ނިންމަވާފައިވާ ގޮތަށް ބިލާމެދު ރައްޔިތުން މަޖިލީހުން ރިއާޔަތްކޮށް ދެއްވުން އެދި، ރައްޔިތުން މަޖިލީހު ގަވާއިދުގެ 123 ވަނަ މާއްދާގެ ދަށުން މަޖިލީހަށް ހުށަހެޅުމަށް 23 އޭޕްރީލް 2025ގަ ބޭއްވި ކޮމިޓީގެ 12 ވަނަ ބައްދަލުވުމުން ކޮމިޓީން ހާޒިރު ވޯޓް ދެއްވި ބައިވެރިވި މެމްބަރުން އިއްތިފާގުން ފާސްކޮށްފައިވޭ. ވީމާ މި ކޮމިޓީން ފާސްކޮށްފައިވާ ގާނޫނު ނަންބަރު 30/2015 ދިވެހިރާއްޖޭ ކުޅިވަރު ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ތިޔަ އިއްޒަތްތެރި މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތީން ނިންމަވާ ދެއްވުން އެދި މި ރިޕޯޓު ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް އިސްލާހު ހުށަހެޅުމަށް ހުޅުވާލެވުނު ފުރުސަތު ހަމަވިއިރު، ޖުމްލަ އަށް އިސްލާހު ލިބިފައިވޭ. އެ އިސްލާހުތައް ހުށަހަޅާނީ ވޯޓުގެ ގަޑީގަ ކަމުގަ ދަންނަވަން. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު މި ރިޕޯޓުގެ، އާދެ، މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠޯރިޤަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ސަރުކާރު ފަރާތުން މި މަޖިލީހަށް ހުށަހަޅާފައިވާ ކުޅިވަރުގެ ގާނޫނަށް ގެނެސްފައިވާ މައިގަނޑު ބަދަލުތައް ކޮމިޓީން ނިންމާފަ، އަދި ޗެމްބަރުން ފާސްކުރުމަށް މިއަދު މިދަނީ ވޯޓަކާ ހިސާބަށް ދާން. އިއްޒަތްތެރި ރައީސް، ހާއްސަކޮށް މި ކުޅިވަރުގެ ގާނޫނަށް ގެނެވުނު އެންމެ މައިގަނޑު ބަދަލު އަޅުގަނޑު ދަންނަވާލާނެ. އެއީ ކުޅިވަރު ގާނޫނު 2015 ވަނަ އަހަރު ތަސްދީޤުކޮށް އަމަލުކުރަން ފެށުނުއިރުގަ، އަޅުގަނޑުމެން އޭރުގަ އެ ގާނޫނުގަ ލިޔުނީ ސްޕޯޓްސް ކޯޕަރޭޝަން ކިޔާ ކޯޕަރޭޝަނެއް އުފައްދާފަ، އެ ކޯޕަރޭޝަންގެ ތެރެއިން ކުޅިވަރުގެ ތެރެއަށް ހަރަދު ކުރާނެ ގޮތްތަކެއް ކަނޑައަޅަން. ދެން އޭގެ ފަހުން މިދިޔަ ގާތްގަނޑަކަށް 7 އަހަރު، 8 އަހަރު ވެގެން ދިޔައިރުގައި ސްޕޯޓްސް ކޯޕަރޭޝަނުން އެތަން ވުޖޫދުވެ، ގާނޫނީ ގޮތުން ވުޖޫދުވެ، އެއަކުން އަމަލު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނުފެނުނު. އެއީ ވަކި ސަރުކާރަކުން ނުވަތަ ވަކި މިނިސްޓަރެއް ހުރެގެނެއް ނޫން އެހެން ވަނީކީ. ދެން އަޅުގަނޑުމެން ކުޅިވަރަށް ހަރަދުކުރާނެ ގޮތްތަކެއް ހޯދުމަށްޓަކާ އެގޮތަށް ގާނޫނެއްގަ ދުނިޔޭގެ ބައެއް ތަންތާނގަ ހުރޭ ސްޕޯޓްސް ކޯޕަރޭޝަން ހަދާފަ އެތަނުން ފަންޑު ކޮށްގެން ކުޅިވަރުގެ ހަރަކާތްތަކަށް ހަރަދު ކުރެވޭނެ ގޮތްތައް. ނަމަވެސް ރާއްޖޭގަ މިގޮތަށް އެޕްލައި ކޮށްގެން މަސައްކަތް ކޮށްގެން އޭރުގަ މިނިސްޓަރަކަށް ހުންނެވި އެއް މިނިސްޓަރަކީ އިރުތިޝާމް އާދަމް، އަނެއް މިނިސްޓަރަކީ ޒުހޫރު، މިނިސްޓަރ ޒުހޫރު، އަދި އޭގެ ފަހުން މިނިސްޓަރ މަހުލޫފް، އަދި އައިސް މިހާރު އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ މިނިސްޓަރާ ހިސާބަށްވެސް އަމަލު ކުރަންވެގެން ސްޕޯޓްސް ކޯޕަރޭޝަން އަމަލު ކުރަންވެގެން ބަލާއިރުގަ އެ ބާރުތައް ބެހިގެންދާ ގޮތާ އަދި ސްޕޯޓްސް ކޯޕަރޭޝަނަށް ވެލްތު ދީގެން އެމީހުން އެމްޕަވާ ކުރަންވެގެން ކުރި މަސައްކަތް ވަނީ ފޭލިވެފަ. އެމާ ދެން އޮތް ގޮތަކީ އެކަން ކުރެވޭނެ ކޮންމެސް އެހެން މޮޑެލްއެއް ހޯދާފަ، އެ މޮޑެލްގެ ތެރެއިން ފަންޑު ރެއިސްކޮށްގެން ކުޅިވަރަށް ހަރަދު ކުރެވޭނެ ގޮތްތައް ބެލުން. އެމާ އެ ބަދަލު ސަރުކާރުން މި ބިލަށް ހުށަހަޅާފަ އޮތް، އަދި ކޮމިޓީން ވެސް ނިންމާފަ އޮތީ ސްޕޯޓްސް ފަންޑެއް ކްރިއޭޓް ކޮށްގެން އެ ފަންޑުގެ ތެރެއިން ކުޅިވަރުގެ ދަނޑުތަކުން ލިބޭ ފައިސާއާ އަދިވެސް އެހެނިހެން ގޮތްގޮތުން އެ ފަންޑަށް ފައިސާ ހޯދާގެން ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީކޮށް، މެއިންޓެނެންސް ކުރުމާ އަދިވެސް އެހެނިހެން ކަންތައްތައް ކުރުމަށް ތަރުތީބު ކުރުން. މައިގަނޑު ގޮތެއްގަ މި ބިލުގެ ތެރޭގަ ހާއްސަކޮށް ކޮމިޓީ ރިޕޯޓުގަ މުޅި ބިލަށް އައި އެއް އިސްލާހަކީ އެއީ. މީގެ އިތުރަށް މި ބިލުގަ މި ކޮމިޓީ ރިޕޯޓު ނިންމާފަ އޮތްއިރު، ހާއްސަކޮށް މިއަދުގެ ސަރުކާރުގެ ސިޔާސަތަކީ ރާއްޖޭގެ ކުޅިވަރު އެސޯސިއޭޝަންތައް ލާމަރުކަޒީ ގޮތުން ހިންގުމަށް ކަމަށް ވާތީ، ކުރީގެ ގާނޫނުގަ ނެތް ބައެއް ކަންތައްތައް އަޅުގަނޑުމެންގެ މި ބިލުގެ ތެރޭގަ ފާސްވެގެން ގޮއްސަ އެބަވޭ ކޮމިޓީ ރިޕޯޓް. ސަރަހައްދަށް ކުޅިވަރު އެސޯސިއޭޝަންތައް ހާއްސަކޮށް ނެޝަނަލް އެސޯސިއޭޝަން މަރުކަޒީކޮށް ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގެ ރަށްތައް ބައިވެރިވެގެން ކުޅިވަރުގެ އެސޯސިއޭޝަންތައް ހިންގުން ކަމަށް ވާތީ، މިއަދުގެ ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތަށް މި ގާނޫނުގެ ތެރެއިން އެ ބަދަލުތައް މިހާރު އައިސް އޮންނާނެ. އޭގެ އިތުރަށްވެސް ކުރިން ކުޅިވަރުގެ ބިލުގެ ތެރޭގަ ބައެއް ސެކްޓަރތައް މަދުވެގެން ގޮއްސަ އެބަހުރި ގާނޫނީ ގޮތުން ރަޖިސްޓްރީ ކުރުމަށް. އޭގެ ތެރޭގަ ހާއްސަކޮށް އެކަޑަމީތައް ރަޖިސްޓްރީ ކުރުމުގަ އޭތި، އެކަޑަމީތައް، ކުޅިވަރު އެކަޑަމީތައް ރަޖިސްޓްރީ ކުރުމުގަ ދިމާވާ އުނދަގޫތަކަށް ހައްލެއް ގެނުމަށްޓަކާ މި ބިލުގަ ކުޅިވަރު އެކަޑަމީތައް ވަކި ސެކްޓަރެއްގެ ގޮތުގަ ރަޖިސްޓްރީ ކޮށްގެން ހިންގުމުގެ ފުރުސަތު ލިބިގެންދާނެ. ދެން އަނެއް ބޮޑު ބަދަލަކަށް ކޮމިޓީން ނިންމި ނިންމުމެއް އަޅުގަނޑު މިހާރު ވާނީ ބައެއް އިސްލާހުތައް ހުށަހަޅާފަ. ޖަމިއްޔާތަކާ ބެހޭ ގާނޫނުގަ ރަޖިސްޓްރީ ވާ ގޮތަށް، އިސްތިސްނާ ވާ ގޮތަށް އޮތް އޮތުން ކޮމިޓީ ރިޕޯޓް އެ ބަދަލު އޮންނާނެ. އޭގެ އިތުރުން ރާއްޖޭގެ ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް، ސަރުކާރުގެ ސިޔާސަތަކީ، އަދި ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތަކީ ރާއްޖޭގެ އެއްފަސްކުރުން، މާލެ ސަރަހައްދު އެއްފަސްކުރުން، ޑީސެންޓްރަލައިޒްކޮށް، އާބަން ސެންޓަރުތަކަކާ އަދި އެހެނިހެން ސަރަހައްދުތަކަށް ރާއްޖެ ތަރައްގީ ކުރުމުގެ ސިޔާސަތާ އެއްގޮތަށް ކުޅިވަރުވެސް އެގޮތަށް ބަދަލުކުރުމަށްޓަކާ ރާއްޖޭގެ ނެޝަނަލް އެސޯސިއޭޝަންތަކަށް ފެޑަރޭޝަން ހެދޭ ގޮތަށް މި ގާނޫނު ތެރެއިން އަނެއްކާ އެ ބަދަލުވެސް މިހާރު އޮތީ ގެނެސްދީފަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މި ގާނޫނު މިހާރު މި ކޮމިޓީ ރިޕޯޓު ނިމިގެން ދާއިރު، ރާއްޖޭގެ ކުޅިވަރުގަ މިދިޔަ 7 އަހަރު ތެރޭގަ، 8 އަހަރު ތެރޭގަ މި ގާނޫނުން އަޅުގަނޑުމެން ގެންނަން އުޅުނު ނަތީޖާތަކަށް ދިމާވާ ދަތިތައް އަޅުގަނޑުމެން މިހާރު މި ބިލު ތެރޭގަ ކޮންމެސް ވަރަކަށް އިސްލާހު ވެގެން ދާނެ. އެއާއެކު ދެން އަޅުގަނޑުމެން ކުރިއަށް ދާއިރު އަޅުގަނޑު ގަބޫލުކުރަނީ ކުޅިވަރަށް ދިމާވެފައިވާ ބައެއް ބޮޑެތި މައްސަލަތަކަށް ހައްލު ލިބިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅުގެ ދަށުން މި ބިލު ހުށަހެޅުއްވި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ވަރަށް ޝުކުރު ދަންނަވަން. އަދި މި ކޮމިޓީން ކޮށްފަ މިހުރި އިޚްލާޞްތެރި މަސައްކަތަށް ވެސް އަޅުގަނޑު ބަލައިގަނެ އެކަމަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ކުރިން އެ ވާހަކަފުޅު ދެއްކެވީ ރާއްޖޭގެ ތާރީހުގައި އުފެދުނު އެންމެ ވަރުގަދަ އެއް ކުޅިވަރު މައިދާނުގެ އެންމެ ވަރުގަދަ މެމްބަރު. އަދި މަޖިލީހުގެ ތަމްސީލު މީގެ ކުރިން ވެސް ކުރަމުން ގެންދިޔައިރު، އަޅުގަނޑު 19 ވަނަ މަޖިލީހުގަ ވެސް މި ސްޕޯޓްސް ކޯޕަރޭޝަން މިގޮތަށް އޮވެގެންނެއް ރާއްޖޭގަ މިގޮތަކަށް ނުހިނގޭނެ ކަމަށް އޭރުގަވެސް އަޅުގަނޑު ފާހަގަކުރި. މިއަދު އަޅުގަނޑު އުފާވާ ކަމަކީ، އެ ނިންމުން ބަދަލުކޮށް، މިހާރު މިއޮތް ގޮތުގަ މި މޮޑެލްގަ ދެން ކުރިއަށް ގެންދެވެންޏާ ވިދާޅުވި މެމްބަރު ވެސް ފާހަގަކުރެއްވި ފަދައިން، ދެން މިކަން ކުރިއަށް ދާނެ ނުދާނެ ގޮތެއް އަޅުގަނޑުމެންނަށް އެނގޭނީ އެ ތަޖުރިބާތަކަށް ފަހު. މިހާރު އޮތްގޮތުން ވެއްޖިއްޔާ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބިލު މިވަގުތަށް މިއޮތީ ހަމަ އެންމެ ރަނގަޅަށް. އެހެން ނަމަވެސް، މި ޕްރެކްޓިސް ކުރަމުން ދާއިރު، ދެން ދިމާވާ ކަންތައްތައް ރަނގަޅު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެހެން ނަމަވެސް، މިފަދަ މުހިއްމު ބިލެއް ހުށަހެޅިގެން ދާއިރު ވެސް އަޅުގަނޑުމެން ކަންބޮޑުވާ އެއްކަމެއް މިވަގުތު ވެސް އެބައޮތް. އަދިވެސް ރާއްޖޭގަ އެންމެ ބޮޑު އެއް އެސޯސިއޭޝަން އޮތީ ހަމަ ސަސްޕެންޑް ވެފަ. އެއްވެސް ހާލަތެއްގަ އެއްވެސް ދިރުމެއް ނެތި. އަޅުގަނޑު މި ބިލާ އެއްކޮށް ވެސް އަދި ވަޒީރުގެ އަރިހަށް މި ބިލަށް ތި ދެއްވި އިޚްލާޞްތެރި ހެޔޮ އިސްލާހުތައް ފަދައިން އެފްއޭއެމްގެ މަސައްކަތް ވެސް އަވަހަށް ނިންމުމަށް އެއްބާރުލުން ދެއްވާނެ ކަމަށް އުއްމީދު ކުރަން. ހާދަ އެހެން މި ފުރުސަތުގަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ ހެއްދެވި ރިކޯޑަށް ވެސް މަރުހަބާ ދަންނަވަން. އެހެން ނަމަވެސް، އެއާ އެކުގަ އެހެދި އެހެން ރިކޯޑްތަކެއް ވެސް ވޭ. އެކަން ވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. 12,360 ގަޑިއިރު ރިޕޯޓަރަކާ ބައްދަލު ނުވެ އެވެސް ރިކޯޑަކަށް ފަހަރެއްގަ ވެދާނެ. އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑުގެ މައުލޫމާތެއް ނެތް. އެކަމާ ހަމަ އެހެން އަދި އެބަ އެއް ރިކޯޑު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެވެސް ވެދާނެ ރިކޯޑަކަށް. ކޮޅަށް ހުރެގެން އެންމެ ގިނަ ދޮގު ހެދި ރައީސެއްގެ ރިކޯޑު ވެސް އޮވެދާނެ. މިސް ބަލާލަން ރަނގަޅު ވާހަކައެއް. ކޮމިޓީ ރިޕޯޓަށް ޖުމްލަކޮށް އަޅުގަނޑު ތާއީދު ކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް އަޅުގަނޑު ކޮމިޓީއަށް ބަހުސް މި ކުރަނީ ރިޕޯޓަށް. ރިޕޯޓު ބައި ނިމުނީމަ އަޅުގަނޑު ހިތުން އެވަރުގެ ބޮޑު ރިކޯޑެއް ހެއްދެވީމަ އަޅުގަނޑު މަރުހަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ކުރަން ޖެހޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކޭތީ. އެ ޕްރެސް ކޮންފަރެންސަށް ފަހު ރާއްޖޭގެ ބިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓްތައް އެބަ އާދެ. އެހެންވީމަ އަންނަ ތަން އަޅުގަނޑުމެންނަށް ފެނޭ ސުރުހީތައް މީ ކުރީގަސް އަންނަހެން. އެހެންވީމަ މީ އުފާވެރި ކަމެއް ގޮތުގަ އަޅުގަނޑު މި ފަހަރެއްގަވެސް މިކަމާ ހިތްބަރު ނުކުރައްވާތި. ފަހަރެއްގެ ރިކޯޑަކަށް ވެދާނެ ނޫންތޯ؟ އަޅުގަނޑަކަށް ނެތް، އަޅުގަނޑު މައުލޫމާތެއް ނެތް. އެހެންވީމަ މި ދަންނަވާލީ 12,368 ގަޑިއިރު ވަންދެން ރިޕޯޓަރަކާ ފިލާގެ އެހެން ރައީސަކު އުޅުނުތޯ؟ ބަލާލަން ރަނގަޅުތާ؟ ހަމަ ރައީސަކު ކޮޅަށް ހުރެގެން މިހާ ދޮގު ހެއްދެވިތޯ؟ ބަލާލަން ރަނގަޅެއް ނޫންތޯ؟ އަޅުގަނޑު އެއްވެސް ވަރަކަށް މިކަމާ ކަންބޮޑުވަނީކީ ނޫން. މި ވެދާނެ ރިކޯޑަކަށް، އަދި ދުނިޔޭގެ ރިކޯޑަކަށް ނުވެސް ގައުމީ ރިކޯޑަކަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން އަދިވެސް ވަކިވުމުގެ ކުރީގަ ހުރިހާ މެމްބަރުން ވެސް މި ކުޅިވަރު ބިލަށް ވޯޓު ދެއްވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމަ އެހެން އަޅުގަނޑުމެންގެ މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އެފްއޭއެމް ހަވާލުކޮށްފިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ކުޅިވަރަށް ބޮޑު ބަދަލެއް ގެންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 30/2015 ދިވެހިރާއްޖޭގެ ކުޅިވަރާ ބެހޭ ގާނޫނަށް ހުށަހަޅާ މިވާ އިސްލާހުގެ މި ކޮމިޓީ ރިޕޯޓަށް އަޅުގަނޑު ހަމަ ފުރިހަމައަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގަ ކުޅިވަރުގެ ކަންކަން އާލާކޮށް ދިރުވުމަށްޓަކާ ވަރަށް ގިނަ ބަދަލުތަކެއް އަންނަން ޖެހޭކަން ފާހަގަކޮށް މި އިސްލާހުތައް ހުށަހަޅާފަ މިވަނީ. އެހެންވީމަ ދެންމެ ވާހަކަފުޅު ދެއްކެވި އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރު ވެސް ފާހަގަ ކުރައްވައިފި، މި ބިލް މިހާރު މިއޮތީ ދިވެހިރާއްޖޭގަ މި ނެތެމުން މިދާ އެކިއެކި ކުޅިވަރުތަކާ ގެއްލިފާ މިވާ ކުޅިވަރުގެ ރޫހު އާލާކޮށް ދިރުވޭނެ އެންމެ ފުރިހަމަޔަށް ބިލެއް ފަރުމާ ކުރެވޭނެ ގޮތަށް ފަރުމާ ކުރެވިފަ ކަމަށް. މި ބިލް މިވަނީ ގާތްގަނޑަކަށް 3 މަހެއްހާ ދުވަސް ވަންދެން ކޮމިޓީއެއްގަ އެކި އެކި ދިރާސާތައް ކަމާ ގުޅުންހުރި ފަރާތްތައް ހާޒިރުކޮށް ކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބިލް އޮންނާނެ މިހާރު ވަރަށް ބޮޑަށް ފުރިހަމަ ކުރެވިފަ. ކުޅިވަރާ ބެހޭ އެ ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތައް ކޮމިޓީ މަރުހަލާގަ އެބޭފުޅުންނާ މަޝްވަރާކޮށް، އެބޭފުޅުންގެ އެކި އެކި ޚިޔާލާ ލަފާފުޅުގެ މަތިން މި ބިލް މިހާރު ފަރުމާ ކުރެވިފަ މިވަނީ. އެހެންވީމަ މި ކޮމިޓީގަ މަސައްކަތް ކުރެއްވި ކޮމިޓީގެ މުގައްރިރު އަދި އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް، ޚާއްޞަކޮށް ނާއިބު މުގައްރިރާ ހުރިހާ މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ކޮމިޓީ ރިޕޯޓަށް ވާހަކަ ދެއްކި ނަމަވެސް، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެވަނީ ނޫސްވެރިންގެ ދުވަހު ދުނިޔޭގެ ރިކޯޑެއް ހައްދަވާ. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީގެ ބޭފުޅުންނަށް ހަޖަމު ނުވެދާނެ އިނގޭތޯ. އެއީ އެމްޑީޕީގަ ނުތިބޭނެ އެހާ މުރާލި ރައީސުންނެއް. އަނެއްކާ 14 ގަޑިއިރު ވަންދެން ވާހަކަފުޅު ދެއްކެވޭ ކަހަލަ ދޫހެލޭ ރައީސުންނެއް ވެސް އާއްމުކޮށް އެ ރިޔާސީ ރޭހަކަށް ވެސް ވަޑައެއް ނުގަންނަވާ. ވެރިކަން ކުރާކަށް ވަޑައެއް ނުގަންނަވާ. އެހެންވީމަ، ޚާއްޞަ ގޮތެއްގަ ކޮޅަށް 14 ގަޑިއިރު ހުންނެވޭވަރުގެ އެނަޖީ ހުރި ވެރިންނެއް ވެސް އެމްޑީޕީއަކު ނެތް. އެހެންވީމަ އެއީކީ ކޮންމެހެން އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ހަޖޫ ޖަހަންވީ ސަބަބެއް ނޫން. އެމްޑީޕީން ވެސް ޖެހޭނީ ތައުރީފް ކުރަން. އެއީ މި ޤައުމަށް ވެސް ލިބުނު ޝަރަފެއް، ފަޚުރެއް. އެހެންވީމަ އެކަމަށްޓަކާ އެމްޑީޕީން ހަގީގަތުގަ ނޫސް ބަޔާނެއް ނެރެން ޖެހޭނެ. އެއީ އިދިކޮޅު އެންމެ ބޮޑު ސިޔާސީ ޕާޓީއެއް. އެހެންވީމަ އެމްޑީޕީން އެކަމަށް މަރުހަބާ ދަންނަވާފަ ނޫސް ބަޔާނެއް ނެރުނު ނަމަ ހަގީގަތުގަ އެމްޑީޕީއަކީ އިދިކޮޅު ޒިންމާދާރު ސިޔާސީ ޕާޓީއެއް ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވުނީސް. އެހެންވީމަ ޕީޖީ ގްރޫޕް ޕްރެސްއެއް އެމްޑީޕީން ބޭއްވިޔަސް، ނޫސް ބަޔާނެއް ނެރުނަސް އެކަމަށް މަރުހަބާ ދަންނަވައިފިއްޔާމު އަޅުން ހަމަ ދަންނަވާނީ އެމްޑީޕީއަކީ އިދިކޮޅު އެންމެ ރަނގަޅު ސިޔާސީ ޕާޓީއެއް ކަމަށް އަޅުން ގަބޫލު ކުރާނަން. އެކަމަކު މިއަށް ފާޑު ކިޔާ ކަމަށް ވަންޏާމު ދިވެހި ރައްޔިތުން އެމްޑީޕީއަކަށް ތާއީދެއް ނުކުރާނެ. އެއީ ހަގީގަތުގަ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ 14 ގަޑިއިރު ހެނދުނު 10 ފަހަނިގެ ރޭގަނޑު ގޮސް 1 ޖަހަންދެން ކޮޅަށް ޖަވާބުދާރީވެ ދެއްވި. މި ރާއްޖޭ ކަމާ ގުޅުންހުރި މަސްއޫލުވެރިން އެއޮތީ އެއަށް ތައުރީފުކޮށް ވާހަކަފުޅު ދައްކަވާފަ. އެކި އެކި ސިޔާސީ ޕާޓީތަކުން އެއޮތީ އެވަރުގެ ވެރިން ނެތުމަކީ. އެހެންވީމަ ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ އެމްޑީޕީގަ އެވަރުގެ އެނަޖީ ހުރި، ކުޅަދާނަ، ވާހަކަ ދެއްކޭ ރަނގަޅު ވެރިން ތަރުބިއްޔަތުކޮށްގެން ރިޔާސީ ރޭހަށް ނެރުމަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ އަދިވެސް މި ރިކޯޑް މުގުރާލެވިދާނެ. މިހާރު ރިޔާސީ ރޭހުގެ ބައެއް ބޭފުޅުން އެބަތިބި، މިސާލަކަށް ޑޮކްޓަރ ޝަމްހީދު. މި ބޭފުޅުން ނެރެފިއްޔާ ފަހަރެއްގަ މިކަން ވެދާނެ އިނގޭތޯ. އެހެންވީމަ ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުން ފުރުސަތު މިއަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ދާއޫދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ކުޅިވަރު ގާނޫނު 30/2015 މި އިސްލާހު ގެނައުމުގެ ރިޕޯޓަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. އަދި އަޅުގަނޑު ހަމަ މި ރިޕޯޓަށް ވާހަކަ ދައްކާއިރު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ ކުޅިވަރު ލާމަރުކަޒު ކުރުމުގެ ރިކޯޑެއްވެސް މި ހެއްދެވީ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަމަށް. އެއީ، ކުޅުދުއްފުށި ސިޓީގަ ހޭންޑްބޯލް ނެޝަނަލް ސްކޮޑެއް އެކުލަވާލާ، އަދި އެ ނެޝަނަލް ސްކޮޑުގެ ހުރިހާ ކަމެއް، ކޯޗިންނާ ހުރިހާ ކަމެއް ކުޅުދުއްފުށީގަ ގެންދިޔުމަށް ފަހު، އިއްޔެގަ މިވަނީ 10 ވަނަ އޭޝިއަން ޗެމްޕިއަންޝިޕަށް، ހޭންޑްބޯލް ޗެމްޕިއަންޝިޕަށް އެ ޓީމު ރާއްޖޭން ބޭރަށް އޮމާނަށް ފުރާފަ. މީ ހަމަ ޔަގީނުން ވެސް ތާރީހުގަ ލިޔެވިގެންދާނެ ކަމެއް. އެއީ، ރާއްޖޭގަ މިހާ ހިސާބަށް އައިއިރު ކުޅިވަރު މިއޮތީ ވަރަށް ބޮޑަށް މަރުކަޒީކޮށް. މި ބިލު ހުށައެޅުމުގެ ކުރިން ވެސް އަދި މި ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން މިވަނީ މި މަސައްކަތް މާ ކުރިން މިދިޔަ އަހަރު ފެށިގެން ގޮއްސަ. އަދި އެކަމަށްޓަކާ އަދުގެ ރައީސަށް އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ސްޕޯޓްސް މިނިސްޓަރަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. 2022 ވަނަ އަހަރު ބީޗް ހޭންޑްބޯލް ޓީމެއް އެކުލަވާލުމަށް ޕާކިސްތާނުން ދެ ކޯޗު ގެނެސް، ކުޅުދުއްފުށީގަ ތަމްރީނުތަކެއް ފެށުން އެމްޑީޕީ ސަރުކާރުގަ. އެހެން ނަމަވެސް، މަރުކަޒީ ބާރުގެ ދަށުން އެމްޑީޕީ ސަރުކާރުން ވަނީ އެ ކަންތައް އަނެއް ނިންމާފަ. އަލުން ބީޗް ހޭންޑްބޯލް އެސޯސިއޭޝަނުން ރައީސް މުޖޭގެ ލަފާފުޅުގެ ދަށުން ފަހުން ކުޅުދުއްފުއްޓަށް އެ ކަންތައް ވަނީ ގެންގޮއްސަ. މިހާރު މާދަމާ ފެށޭ މުބާރާތުގަ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ބީޗް ހޭންޑްބޯލް ޓީމެއް ތަމްސީލު ކުރާނެ. އާދެ، އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ލާމަރުކަޒީ ސިޔާސަތުގެ ދަށުން ކުޅިވަރަށް ގެންނަ އިތުރު އިންގިލާބެއްގެ ގޮތުން މިއަހަރުގެ ސެޕްޓެމްބަރު މަހު ކޮމަންވެލްތް ބީޗް ހޭންޑްބޯލް ގޭމް އޮތީ ކުޅުދުއްފުށި ސިޓީގަ. މިކަމަށްޓަކާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މިއީވެސް އަލަށް ހަމަ ހެދިގެންދާ ރިކޯޑެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ރާއްޖޭގެ ތާރީހުގަ މިކަން ވެސް ލިޔެވިގެން ދާނެ. އަޅުގަނޑު ހަމަ ރާއްޖޭން ފުރާގެން ދިޔަ ޓީމަށް އިތުރު ކާމިޔާބަށް އެދެން. އެއާއެކު މި ކޮމިޓީގެ މި މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު މި ފުރުސަތު ބޭނުންކޮށްލީ މި ބިލު އަޅުގަނޑުމެން ކޮމިޓީ މަރުހަލާގަ މަސައްކަތް ކުރަން ދިޔައިރުގަ އަޅުގަނޑުގެ ވަރަށް ގިނަ ދުވަސްތަކެއްގަ އަޅުގަނޑު ރަށުން ބޭރުގައި ތިބި މި ބިލުގަ މަސައްކަތުގެ އެންމެ ބޮޑު، ހުރިހާ ބޭފުޅުން މަސައްކަތް ކުރޭ އެންމެ ބޮޑު ހިއްސާއެއް އޮތީ މާފަންނު ހުޅަނގު ދާއިރާގެ މެމްބަރު މުސްތަފާއަށް އިނގޭތޯ. އެއީ އަޅުގަނޑަކީ އެއްވެސް ކުޅިވަރެއް ކުޅެފަ ހުރި މީހެއްވެސް ނޫން. އަނެއް ގޮތުން އަޅުގަނޑަކީ އެ ދުވަސްވަރުގަ ރަށުގަވެސް ބަލިވެ ހުރީމާ ރަށުގަވެސް ނެތް ޖަލްސާއެއްގަވެސް ވީ މީހެއް. އެހެންވީމަ އޭނަޔަށް ހައްގު ޝުކުރު މި މަޖިލީހުން އަޅުގަނޑު ދޭން ދަންނަވަން މުސްތަފާ. ދެން މި ބިލަށް ހުށަހަޅާ ދެއްވި އިސްލާހު، އެ ހުށަހަޅާ ދެއްވި ތޯރިގަކީ އަމިއްލަފުޅަށް އެކި އެކި ގަޑީގަ ވެސް ވަޑައިގެން އޮބްޒާވަރެއް ގޮތުގަ އެތާނގަ މަސައްކަތް ކޮށްދެއްވި ބޭފުޅެއް. މިހާރުވެސް އެ ޝުކުރިއްޔާ. މިކަމަށް ކަނޑައަޅަން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 30/2015 ދިވެހިރާއްޖޭގެ ކުޅިވަރު ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން 11 ޖަހާއިރު މަސައްކަތް ފަށާގެން ދާއިރު އޮންނާނީ ދެން ވޯޓަށް އެހުމެއް. އެހެންވީމަ މިހާ ހިސާބަށް އައިއިރު މިއަދު އެޖެންޑާގަ ހުރި ހުރިހާ މަސައްކަތެއް މިވަނީ ވޯޓާ ހަމަޔަށް ގޮއްސަ. ދެން މިއަދު އޮންނާނީ ވޯޓަށް އެހުން. އެހެންވީމަ ވޯޓް ރަނގަބީލު ޖައްސަވާދެއްވުމަށް އިދާރީ މޭޒުގަ އަޅުގަނޑު ދަންނަވަން. އަދި މިއަދުގެ ކޮމިޓީ މަސައްކަތްތައް ތާވަލް ކުރެވިފައި ދަންނަވާލާނަން. 9:30ގަ މާލިއްޔަތު ކޮމިޓީ، 10:30ގަ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީ، 11:30ގަ އާއްމު ކޮމިޓީ، 11:30ގަ އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީ، 11:30ގަ ޖުޑިޝަރީ ކޮމިޓީ، 11:30ގަ ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސް ކޮމިޓީގެ ސަބް ކޮމިޓީ. މި ދެންނެވި ގަޑިތަކަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަންނާނެ. އެއީ މިއަދުގެ ވޯޓު ގަޑިއާ މި ބައެއް ކޮމިޓީތައް ބާއްވަން ތާވަލް ކުރެވިފައިވާ ގަޑިއާ ދިމާވާތީ. އެހެންވީމަ ހަމަ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ އެ ވާހަކަ ދަންނަވަން. ދުވަހުގެ މަސައްކަތުގެ ތެރެއިން ވޯޓުން ނިންމާ ހިސާބަށް ގޮސްފައިވާ ކަންކަމަށް ވޯޓަށް އެހުން. މިހާރު އަޅުގަނޑު މި ފައްޓަނީ ވޯޓަށް އަހަން. އެހެން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ދަންނަވަން. މިއަދު ޖުމްލަ 11 ވޯޓެއް އެބައި. ފުރަތަމަ ވޯޓަށް ދަންނަވާލާނަން. ސަރުކާރުގެ ފަރާތުން މާފަންނު މެދުދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު ހުށަހަޅުއްވާފައިވާ ބޯހިޔާވަހިކަމުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 73، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 71، ފާސްވުމަށް ބޭނުންވާ އަދަދު 36. އެހެންކަމުން، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލް ދިރާސާކުރުމަށް ގެދޮރުވެރިކަމުގެ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ހުށަހަޅުއްވާފައިވާ ގާނޫނުއަސާސީއާ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ބަޔާންކުރާ ގޮތުގެ މަތީން ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށް ހުރަސްއެޅޭ ގޮތަށް ރިޔާސަތުން އަމަލުކުރަމުން ގެންދާ ގޮތާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެވަޑައިގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 73، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 61، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 72، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން މި ގަރާރު ބަލައިގަތުމަކަށް ފާހެއް ނުވި. ރައްޔިތުންގެ މަޖިލީހުގެ އިޖްތިމާޢީ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައިވާ ސަރުކާރުގެ ފަރާތުން ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 30/2015 ދިވެހިރާއްޖޭގެ ކުޅިވަރުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަށް ފޮނުވާފައިވާ ފުރަތަމަ އިސްލާހު ހުށަހަޅުއްވައިދެއްވުމަށް މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠޯރިޤަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭ ކުޅިވަރު ގާނޫނަށް އިޖްތިމާޢީ ކޮމިޓީން ނިންމާފައިވާ ރިޕޯޓަށް އަޅުގަނޑު ހުށަހަޅާ ފުރަތަމަ އިސްލާހު. ބިލުގެ އެއްވަނަ މާއްދާއިން ބުނެވިދިޔަ ގާނޫނުގެ އެއްވަނަ މާއްދާ ހ އަށް އަންނަނިވި ހުށަހަޅާފައިވާ އިސްލާހު އަންނަނިވި ގޮތަށް އިސްލާހުކުރުން. އެކެއްގެ ހ. މިއީ ދިވެހިރާއްޖޭގެ ކުޅިވަރު ޖަމިއްޔާތަކާ ކުޅިވަރު ދާއިރާގައި ހަރަކާތްތެރިވާ އެނޫންވެސް ފަރާތްތަކާ ކުޅިވަރާ ކުޅިވަރުގައި އެންމެހާ ހަރަކާތްތައް ޒަމާނީ ފެންވަރެއްގައި ކުރިއަރުވާ ހިންގުމުގެ އުސޫލުތަކަށް ދިވެހިރާއްޖޭ ކުޅިވަރާ ބެހޭ ގައުމީ މަޖިލީހާ، ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްއާ، ގައުމީ ކުޅިވަރު ފަންޑާ، މޯލްޑިވްސް ނެޝަނަލް އިންސްޓިޓިއުޓް އޮފް ސްޕޯޓްސް ގާއިމްކޮށް، ރެގިއުލޭޓްކޮށް، ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަންތަކާ، ފެޑެރޭޝަންތައް އަދި މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީއާ، މޯލްޑިވްސް ޕެރަލިމްޕިކް ކޮމިޓީ ލިބިދޭ ބާރުތައް ބަޔާންކުރާ ގާނޫނެއް. އަދި މި ގާނޫނަކީ ބައިނަލްއަގުވާމީ ގައުމީ އަދި ރަށު ފެންވަރުގައި ވާދަވެރި ކުޅިވަރުތައް ކުރިއަރުވާ، އެކަންކަން އެހީތެރިކަން ފޯރުކޮށްދީ، އެކަންކަމުގެ ތެރެއިން އެންމެންގެ ބައިވެރިވުން މުޅި ގައުމު ތަރައްގީކުރުމަށް އަދި ހުރިހާ އުމުރުފުރާގެ މީހުންގެ އާންމު ދިރިއުޅުން މުއްސަނދިކުރުމަށް މަގުފަހިކުރުވުމަށް ބޭނުންވާ އުސޫލުތަކާ ސިޔާސަތުތައް ކަނޑައަޅާ ތަންފީޒުކޮށް ތަރުތީބުކުރާ ގާނޫނެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހަށް ތާއީދު ކުރެއްވުމަށް ފުރުސަތު އަރުވަން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު. މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ހުށަހެޅުއްވި ކުޅިވަރުގެ ގާނޫނަށް ހުށަހެޅުއްވި އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އެ އިސްލާހު ފާސްކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 72، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 71، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން މި އިސްލާހު ފާސްވެއްޖެ. އެ ބިލަށް ފޮނުވާފައިވާ ދެވަނަ އިސްލާހު ހުށަހަޅުއްވާ ދެއްވުމަށް މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠޯރިޤަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކޮމިޓީ ރިޕޯޓަށް އަޅުގަނޑު ހުށަހަޅާ ދެވަނަ އިސްލާހަކީ ބިލުގެ 11 ވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. 11، ބުނެވިދިޔަ ގާނޫނުގެ ފަސްވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހުކޮށް، އެ މާއްދާގެ ފަހަތަށް އަންނަނިވި ފަދައިން މާއްދާއެއް އިތުރުކުރުން. އަރިމަތީ ސުރުހީ، ކުޅިވަރުގެ ޖަމިއްޔާތައް ރަޖިސްޓްރީކޮށް ގިންތިކުރުން. ފަހެއްގެ ހ، ދިވެހިރާއްޖޭގެ އެއްވެސް ކުޅިވަރު ޖަމިއްޔާ ހިންގަންވާނީ މި ގާނޫނުގަ ބަޔާންކުރާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ރަޖިސްޓްރީ ކުރުމަށް ފަހުގައޭ. ށަވިޔަނި، ކުޅިވަރު ޖަމިއްޔާ ރަޖިސްޓްރީ ކުރުމަށް ހުށަހަޅާނީ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްއަށޭ. ށަވިޔަނި، ނޫނު، މި މާއްދާގެ ށަވިޔަނީގެ ދަށުން ރަޖިސްޓްރީ ކުރުމަށް ހުށަހަޅާ ކުޅިވަރު ޖަމިއްޔާތައް ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްގަ ރަޖިސްޓްރީކޮށްދޭންވާނީ އަންނަނިވި ގިންތިތަކުގެ ތެރެއިން ގިންތިއެއްގެ ކުޅިވަރު ޖަމިއްޔާއެއްގެ ގޮތުގައޭ. އެކެއް، ގައުމީ ކުޅިވަރު ފެޑެރޭޝަންތައް. ދޭއް، ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަންތައް، ތިނެއް، ސަރަހައްދީ ކުޅިވަރު އެސޯސިއޭޝަންތައް، ހަތަރެއް، ކުޅިވަރު އެސޯސިއޭޝަންތައް، ފަހެއް، ކުޅިވަރު ކުލަބްތައް، ހައެއް، ކުޅިވަރު އެކަޑަމީތައް، ރ. ކުޅިވަރު ޖަމިއްޔާތައް ގިންތިކުރުމުގަ ބަލާނެ މިންގަނޑުތައް މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގަ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް ކަނޑައަޅަން ވާނެ. އަދި އެ ގަވާއިދުގަ އަންނަނިވި ކަންކަން ހިމަނަން ވާނެ. އެކެއް، މި މާއްދާގެ ނޫނުގަ ބަޔާންކުރާ ތަފާތު ގިންތިތަކަށް ކުޅިވަރު ޖަމިއްޔާތައް ގިންތިކުރުމުގަ ބަލާނެ މިންގަނޑުތައް. ދޭއް، މި މާއްދާގެ ނޫނުގަ ބަޔާންކުރާ ތަފާތު ގިންތީގެ ކުޅިވަރު ޖަމިއްޔާތަކުގެ ނަން ބޭނުންކުރުމުގެ އުސޫލުތައް. ތިނެއް، ވަކި ކުޅިވަރަކަށް ޚާއްޞަކޮށްގެން ރަޖިސްޓްރީ ކުރާ ކުޅިވަރު ޖަމިއްޔާތަކުން އެ ކުޅިވަރަށް ޚާއްޞަ ނަން ބޭނުންކުރުމުގެ އުސޫލުތައް. ހަތަރެއް، އަދި ކުޅިވަރަކަށް ޚާއްޞަކޮށްގެން ރަޖިސްޓްރީ ކުރާ ކުޅިވަރު ޖަމިއްޔާތަކަށް ހިންގޭނެ ކުޅިވަރުގެ ހަރަކާތްތަކާ ބެހޭ އުސޫލުތައް. ފަހެއް، ކުޅިވަރު ޖަމިއްޔާތަކުގެ ނަން ފާސްކުރުމާ ނަން ބަދަލުކުރުމުގެ އުސޫލުތައް. ބ. މި ގާނޫނު ދަށުން ރަޖިސްޓްރީ ކުރެވޭ ކުޅިވަރު ޖަމިއްޔާތަކާ، ކުލަބްތަކާ، އެކަޑަމީތަކީ އަމިއްލަ ނަމުގަ ދައުވާކުރުމާ، ދައުވާ ލިބިގަތުމާ، ދަރަންޏަށް ޒިންމާވުމާ، އުފުލޭ މުދަލާ ނުއުފުލޭ މުދާ މިލްކު ކުރުމުގަ އެ މުދަލުން ތަޞައްރަފް ކުރުމުގެ ހައްގު ލިބިގެންވާ މެމްބަރުންނާ ވަކިން އުފެދިފައިވާ ވަކި ގާނޫނީ ޝަޚްޞެކެވެ. އަރިމަތީ ސުރުޚީ، ކުޅިވަރުގެ ހަރަކާތްތައް ނުވަތަ މުބާރާތްތައް ހިންގުމުގެ ހުއްދަ. ށ. މި މާއްދާގެ ހ ގެ ދަށުން ވާދަވެރި އުސޫލުން ކުޅޭ ކުޅިވަރުތައް، ކުޅިވަރު ނުވަތަ ހިންގާ ކުޅިވަރު ހަރަކާތްތައް ނުވަތަ މި މަޖިލީހުން ހަދާ ގަވާއިދުގަ ބަޔާން ކުރަން ވާނެ. ނ. މި މާއްދާގެ ހ ގަ އެހެން އޮތްނަމަވެސް، އެކިއެކި އިޖްތިމާޢީ މަންހަޖުގެ ތެރެއިން ނުވަތަ އެނޫނަސް ރާވާ ހިންގާ އެކިއެކި މުބާރާތްތަކާ ގައުމީ އެކިއެކި މުނާސަބަތު ފާހަގަކުރުމުން ރާވާ ހިންގާ ކުޅިވަރު މުބާރާތްތައް ބޭއްވުމަކަށް އެއްވެސް ފަރާތަކަށް މި މާއްދާ ހުރަހެއް ނާޅެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހަށް ތާއީދު ކުރެއްވުމަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަހިބަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅި އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހު ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ. މި ވޯޓުގެ ނަތީޖާ އިޢުލާނު ކޮށްލަންދެން މަޑުކޮށްލަދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93. ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 72. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 65. ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 65. ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން މި އިސްލާހު ފާސްވެއްޖެ. އެ ބިލަށް ފޮނުވާފައިވާ ތިންވަނަ އިސްލާހު ހުށަހެޅުއްވުމަށް މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠޯރިޤަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކޮމިޓީ ރިޕޯޓަށް ހުށަހަޅާ އަޅުގަނޑު ތިންވަނަ އިސްލާހު. ބިލުގެ 13 ވަނަ މާއްދާއިން ބުނެވިދިޔަ ގާނޫނުގެ ހަވަނަ މާއްދާގެ ހ އަށް ހުށަހަޅާފައި އިސްލާހު އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. ހައެއްގެ ހ، މި ގާނޫނުގަ ބަޔާންކުރާ ގޮތުގެ މަތީން ދިވެހިރާއްޖޭގެ ކުޅިވަރު މައިދާނުގަ ހަރަކާތްތެރިވާ ޖަމިއްޔާތައް ރަޖިސްޓްރީކުރުމާ، ގިންތިކުރުމުގެ އުސޫލުތައް ކަނޑައެޅުމާ، އެ ފަރާތްތަކަކީ މި ގާނޫނާ މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުތަކާ އެއްގޮތަށް ހިންގާ ފަރާތެއްކަން ކަށަވަރުކުރުމުގެ ޒިންމާ އަދާކުރާނީ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހަށް ތާއީދު ކުރުމަށް ފުރުސަތު އަރުވަން ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠޯރިޤު ހުށަހެޅި އަނެއް އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ އިސްލާހު ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން.